아침과 낮, 그리고 낮과 밤의 기온차가 크게 벌어지는 전형적인 환절기 날씨가 이어지고 있습니다. 알맞은 옷차림을 준비하셔서 체온 조절과 면역력 관리에 신경 쓰셔야겠습니다. 내일 아침 부산 12도로 오늘 아침보다 다소 높은 기온으로 시작하겠고요. 낮 기온은 20도까지 훌쩍 오르겠습니다. 수요일과 목요일 사이 그리고 주말엔 전국적으로 비 소식이 들어 있습니다. 이 때문에 만개한 벚꽃이 금방 떨어질 가능성이 있습니다. 대기는 계속해서 고온 건조해지고 있습니다. 여기에 강풍까지 더해지면서 불씨가 번지기 쉬운 환경입니다. 내일도 순간적으로 초속 15m 안팎의 강풍이 예상됩니다. 계속해서 불씨 관리를 잘 해주셔야겠습니다. 자세한 지역별 기온 살펴보겠습니다. 내일 아침 기온 울산이 12도, 양산이 10도 안팎으로 시작하겠고요. 낮 최고 기온은 대부분 지역이 20도를 훌쩍 넘기겠습니다. 동해남은 먼바다에선 차츰 풍랑특보가 내려지겠고요. 물결은 최고 3m까지 다소 높게 일겠습니다. 지금까지 날씨 전해드렸습니다.